오늘 구미펜션 선산촌집에서 장작 옮겼는데 일반옷 입고 일하니까 엄청 불편한 거야. 그래서 갈아입었어. 골텍 월크웨어 모자 쓰고 카라티 입고 장작 옮겼는데 와 개편하. 활동성 미쳤어. 장작 패고 유리창 닦을 때는 반팔티 입었는데 나 거꾸로 입은지 나중에 알았다니까. 진짜 그 정도로 일할 때 완전 편해. 특히 모자는 볼캡이라 얼굴도 작아 보이고 찍찍이라 사이즈 조절도 쉬워. 열심히 일하자. 맛있게 먹어라. 작업복으로도 좋은데 데일리 룩으로도 찰떡이야. 골텍 월크웨어 이거 진짜 물건이야.